ดินแดนถิ่นดงทุรกันดาร มีนามเรียกขานของศิษย์พระตถาคต ผู้ออกเผยแผ่ธรรมะแก่ทุรชน มิให้มองมน ปลดทุกข์ด้วยทางธรรม ธรรมจาริก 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 ถึงอยู่กลางป่าหรือว่ายอดดอย ท่านไม่เคยถอย เฝ้าคอยชี้นำ ให้ใช้ธรรมะขององค์พระพุทธธรรม ให้ใจสุขล้ำ น้อมนำธรรมกำดี ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หายไป ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หายไป ธรรมจาริก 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 ขอถวายความเคารพพระมหาเถรานุเถระครูบาสังฆะเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญในธรรม สุขสวัสดีจงบังเกิดมีแก่สาธุชนพุทธบริษัทตังหลายตี้ได้สดับรับฟังธรรมะ ตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ จุ๊ต๋น จุ๊องค์ จุ๊ผู้จุ๊คน วันนี้สารธรรมเมื่อค่ำยามเย็น เสียงธรรมวัดสลีโสดา พระอารามหลวง พระธรรมจาริก จังหวัดเจียงใหม่ ได้มาปะปบมหามูลศรัทธาสาธุชนตังหลาย ในวันพุธตี้ 3 กรกฎาคม พุทธศักราช 2565 ตรงกับเดือน 11 เหนือออก 6 ค่ำ วันนี้ได้มาปะมหามูลศรัทธาสาธุชนคนดีตังหลาย อาตมาภาพ ต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ได้เป๋นตั๋วแทนคณะสงฆ์วัดสลีโสดา คณะพระธรรมจาริก ตี้ได้มาปะมาปบกับต้านตังหลาย ช่วงนี้อากาศ วัดสะหลีโสดา พระอารามหลวง ตี๋นดอยสุเตพเจ้า อุชุบรรพต ก็มีฟ้าฝนตกติดต่อกั๋นมา 4-5 วัน จุ่มเนื้อเย็นใจ๋ น้ำฟ้าสายฝนในวสันตฤดูเข้าพรรษา ปี้น้องศรัทธาอยู่ตางบ้านตางเฮือน แต่ละตี้ละแห่ง ก็ได้รับฟังธรรมะกั๋นตลอด 24 ชั่วโมง ได้มีครูบาอาจ๋ารย์เจ้าตังหลายต๋นฉลาดต๋นฮู้ ศรัทธาสาธุชนฆราวาสก็ดี ตี้เปิ้นมีภูมิฮู้ในปัญญาในด้านธรรมะ ได้ก้อนได้ไก๊ ได้นำมาปั๋นมาแบ่ง หื้อปี้น้องศรัทธาได้สดับรับฟัง นำเอาไปเป๋นพโยจนะ ในต๋นตั๋วและครอบครัว มิตรแก้วสหายคำสืบไป เป๋นมังคละกับต๋นกับตั๋ว ในธรรมะของพระพุทธเจ้า ในต้นรายก๋านวันนี้จะได้นำเอาสุภาษิตล้านนาไทย เอาปั๋นฝากมหามูลศรัทธาต้านตังหลายก่อนเนาะ เป๋นกำสอนมรดกภูมิปัญญาโบราณล้านนาไทย สุภาษิตของบรรพชน บรรพบุรุษของเฮา เปื้อบ่หื้อมันสูญหายไป ในวันนี้ได้นำเอาบทตี้ว่า บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว ไม่เห็นแก่พระ ขอให้เห็นแก่ผ้าเหลือง ไม่เห็นแก่ซังข้าว ก็ขอให้เห็นแก่เมล็ดข้าว ในความหมายนี้ ของสุภาษิตล้านนาไทยในบทนี้ ก็หื้อต้านตังหลายได้ฮู้ว่า บ่หันแก่คนนึ่ง ก็หื้อหันอกหันใจ๋แก่แถมคนนึ่ง เปื้อประโยชน์อันพึงประสงค์ในอนาคตต่อไป หันแก่คนนึ่ง บ่ได้หันแก่แถมคนนึ่ง ก็หื้อหันอกหันใจ๋แก่แถมคนนึ่ง เปื้อจะได้เป๋นพโยจนะ อันเปิงอกเปิงใจ๋ของเฮาสืบไป ในบทกล่าวนี้ ของสุภาษิตนี้มีบทกล่าวตี้อาจ๋ารย์สนั่น ธรรมธิ เปิ้นได้ประพันธ์ไว้ มีไว้ว่า บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว หื้อหันแก่ศาสนาพระเจ้า ผ้าเหลืองคือเงาสาสน์พระ หันแก่ธัญญา เมล็ดข้าวพูนจะ สาระผ่อด้านตังกุล เลือกข้าวเอาเม็ด เลือกตุ๊ต๋นหนุน จาวนาจาวบุญ เลือกตุ๊เลือกข้าว บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว หื้อหันแก่ศาสนาพระเจ้า ผ้าเหลืองคือเงาสาสน์พระ หันแก่ธัญญา เมล็ดข้าวพูนจะ สาระผ่อด้านตังกุล เลือกข้าวเอาเม็ด เลือกตุ๊ต๋นหนุน จาวนาจาวบุญ เลือกตุ๊เลือกข้าว บ่นับก็คือบ่ได้นับถือ บ่นับ นับนั่นก็คือนับถือ ถ้าบ่นับถือตุ๊พระ ตุ๊พระก็คือพระภิกษุสามเณร ก็ขอหื้อนับเอาผ้าเหลือง ก็คือผ้าตี้เปิ้นนุ่งเปิ้นครอง ว่าจีวร สบง สังฆาฏิ อังสะ ตี้เปิ้นใส่เป๋นเครื่องบริขารของพระสงฆ์องค์เจ้าเหลืองอร่ามงามต๋านั้น ก็หื้อนับถือเอาผ้านั้นว่าเป๋นธงชัยของพระพุทธศาสนา หากมีเหตุอันใดเกิดขึ้นในจิตในใจ๋กับเฮา บ่นับต่อเฟือง ต่อเฟืองก็คือสั่งข้าวในต้งในนา ก็หื้อนึกเถิงเมล็ดข้าว หื้อนับถือยังเม็ดข้าวตี้ออกมาพร้อมกั๋นกับต้นข้าวตี้เหลือเป๋นตอเป๋นซังในข้าวนั้น บ่หันแก่ศาสนา บ่หันแก่พระพุทธศาสนา พระเจ้าของเฮานี้ ก็หื้อนึกเถิงผ้าเหลือง ผ้าเหลืองคือเงาของพุทธศาสนา ผ้าเหลืองนั้นเป๋นธงชัยของพระพุทธศาสนา เป๋นจ้อของพระอรหันต์เจ้า ก็หื้อหันแก่ผ้าเหลืองนั้น บ่นับถือตุ๊พระ ก็หื้อนับผ้าเหลือง บ่นับต่อเฟือง ธัญญา ก็คือข้าว ธัญญาหัน ธัญญาก็คือเม็ดข้าว ปุญจะก็คืออาหาร หันแก่ข้าวอาหาร สาระผ่อด้านตังกุณ ก็หื้อหันผ่อกุณไปตางข้าวน้ำอาหาร ธัญญาปุญจะ มีกุณต่อเฮา เลือกเอาเม็ดข้าว เลือกตุ๊ตั๋วหนุน ก็ขอหื้อเฮาได้เคารพนับถือผู้ตี้ได้ก๊ำจูพระพุทธศาสนา จาวนาจาวบุญ จาวนาจาวบุญ เลือกตุ๊เลือกข้าว ก็ขอหื้อได้นึกเถิงสิ่งนี้ บ่เอาอันนึ่งก็หื้อนึกเถิงอันนึ่ง ก็คือบ่หันแก่อย่างนึ่ง ก็หื้อหันแก่อย่างนึ่ง เพื่อเป๋นประโยชน์ในปายหน้าอันเปิงอกเปิงใจ๋แก่เฮา ในคราวนี้ก็มีความว่าบ่หันแก่พระ ก็ขอหื้อหันแก่ผ้าเหลือง ซึ่งเป๋นเสมือนสัญลักษณ์ของพระพุทธศาสนา บ่หันแก่ซังข้าว ก็ขอหื้อหันแก่เมล็ดข้าว ตี้ทรงคุณค่า หื้อประโยชนะต่อเฮา ก็คือว่าหื้อมองในด้านคุณประโยชน์ คุณประโยชน์ในของสิ่งนั้น แล้วก็ถ้าหากจ๋ำเป๋นต้องเลือก ก็ขอหื้อเลือกเอาเม็ดข้าวตี้มีประโยชน์มากกว่าต่อข้าว หรือเลือกเคารพนับถือพระสงฆ์ผู้ตี้มีศีลาจารวัตรอันดีงาม และก๊ำจูพระพุทธศาสนา บ่หื้อได้เสื่อมได้ถอยไป บ่นับตุ๊พระ ก็หื้อนับผ้าเหลือง บ่นับต่อเฟือง ก็หื้อนับเม็ดข้าว เป๋นสารธรรมภูมิปัญญามรดกในสุภาษิตล้านนาไทย ในต้นรายก๋านนี้เอามาปั๋นมาฝากปี้น้องต้านสาธุชนตังหลาย ในต้นรายก๋านวันนี้ วันนี้เป๋นเวลาค่ำยามเย็นก็ครึ้มฟ้าครึ้มฝน จะตกลงมาในเมื่อค่ำยามเย็น ตี้อื่นตี้ไก๋ ก็คงจะเหมือนตี๋นดอยสุเทพเจ้าอุชุบรรพต ตี้วัดสลีโสดานี่ จุ่มเย็นมืดฟ้ามืดฝนมาแหมสักกำ กึ๊ดว่าคงจะตกทะถางลงมา ทุกวัน สี่ห้าวันตัดกั๋น ติดต่อกั๋นมานี่ เป๋นช่วงเวลาวัสสาแห่งฤดูกาล ก็เปิงเหมาะสมกับก๋านเข้าวัสสาเนาะ จุ่มเย็นไปด้วยน้ำฟ้าสายฝน ทำหื้อเฮามีความเย็นอกเย็นใจ๋ขึ้น อยู่บ้าน อยู่หอ อยู่เฮือน เกหสถานตี้พักประจ๋ำของเฮาก็ได้ฮับฟังธรรมะ เอาเป๋นเครื่องเตือนจิตเตือนใจ๋ ก็เกิดความจุ่มเนื้อเย็นใจ๋ไปตวย ในช่วงนี้ก็เป๋นช่วงเข้าวัสสา ศรัทธาญาติโยมตังหลายก็ได้มีโอกาสได้ทำนุบำรุงพระพุทธศาสนา เข้าวัดวาอาราม แต่งข้าวตอกดอกไม้ลำเตียน เข้าไปไหว้ไปสาพระแก้วเจ้าตังสามประก๋าน ปาลูกปาหลาน ไปกิ๋นไปตานใส่บาตรหยาดน้ำ ตานขันข้าว ได้บำเพ็งบุญกิริยาวัตถุ หื้อตาน รักษาศีล เจริญเมตตาภาวนา ในช่วงเข้าพรรษานี้มีโอกาสตี้จะได้ศึกษาธรรมะกับพระสงฆ์องค์เจ้าตวย แล้วก็เป๋นหน้าตี้ของเฮาจาวพุทธ โดยเฉพาะล้านนาไทยของเฮา ตี้ได้สืบทอดกั๋นมา เจ้นป้ออุ๊ยแม่อุ๊ย ป้อหม่อนแม่หม่อน ได้รักษาธรรมเนียมเข้าวัดเข้าวา รักษาประเพณีอันดีงามของจาวพุทธของเฮาไว้ตวย ในวันนี้ก็มีมูลศรัทธาตี้ได้ขอได้เตสนาธรรม ยังโลกาวุฒิ เพื่อเป๋นมังคละกับต๋นตั๋ว เจ้ามูลศรัทธาประจ๋ำวัดสลีโสดาพระอารามหลวง ในช่วงเข้าพรรษา อยากจะได้ฟังธรรมอันเป๋นมังคละ จะเปิดในวิทยุ ในมือถือ ในก๋านได้รับฟังตางออนไลน์ ในโซเชียลของทีวีออนไลน์วัดฝายหินก็ดี ในเฟซ ในเพจของต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตี้ได้ตั้งธรรมะคลายเครียด ตั้งของอาจ๋ารย์พระครูสถานีวิทยุ 104 ก็ดี ต้านอาจ๋ารย์ก็ได้ลิงก์สัญญาณไป เพื่อหื้อคนตังหลายได้มีโอกาสในฟังปัจจุปันนะ และก็ในอนาคตะฟังย้อนหลังก็เป๋นประโยชน์ได้ ก็อำนวยความสะดวกหื้อกับศรัทธาญาติโยมได้สดับรับฟังกั๋นนะ วันนี้จะได้นำเอาธรรมโลกวุฒิ โลกวุฒิธรรม เป๋นพระธรรมเตสนามังคละมงคลต่างๆ นะ อยู่บ้านอยู่เฮือนเปิดฟังก็เป๋นมังคละกับบ้านกับเฮือน มีโอกาสจะเอาธูปเตียนดอกไม้ ปู๋จารัสธรรมเตสนา ก็ยกเอามาใส่ขันข้าวตอกดอกไม้ปู๋จาไหว้สาพระธรรมได้เน่อ ก็จะได้นำปี้น้องศรัทธาตังหลายได้ไหว้พระเหียก่อนตี้จะได้ฟังธรรมเตสนาเนาะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวกะสังโฆ สังฆังนะมามิ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มูลศรัทธา ยกยื่นน้อมพนม ขาบไหว้แตบหัตถา ฝูงหมู่มูลศรัทธา ตังใหญ่น้อย นั่งฟัง เป๋นถ้อยนาฏน้อยหมู่นารี ขอลูกศิษย์พระมุนี ต๋นฉลาด ก้อยสำแดงแสงสวดเมตตาธรรม ก้อยไขต๋ามระบำ อันแลบล้วนสุขุมาน โดยดังพระศาสดาโปรดส่งสาร ธรรมสารุโรจน์แห่งรัสธรรมเตสนามา อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตาหิตัง สังสาระปันธนัง สิโน อะหัง วันตามิ สัพพะตา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นผาเสริฐ ติโลกัสมิง กว่าโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นพโยชนะ สัพพะสัตตานัง แก่สัตว์โลกตังมวล สังสาระปันธนัง สิโน อันติดอยู่ในโลกสงสาร มักว่าเป๋นดังเจื้อกผูกไว้ บ่ฮู้ได้เถิงนิพพาน เต้ามีแต่สัพพัญญูพระพุทธเจ้า หากได้ม้างเสียยังเจื้อกเหล็กอันมัดไว้นั้นแล อะหัง อันว่าข้า วันตามิ ก็ขับไหว้ พุทธัง ยังพระพุทธเจ้า ศิรสา โดยหัวแห่งข้า สัพพะตา ในกาละทุกเมื่อแล เย จะนา อันว่าคนตังหลายฝูงใดก็ดี แม้นว่าสมณพราหมณ์ต๋นใดต๋นนึ่งก็ดีแล ได้เอาพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ สุมโน คหัตโถ อันว่าคหัตถ์และนักบวชตังหลายฝูงนั้น ก็จักได้ป๊นจากตุ๊กข์โต้ษตังหลายในปัจจุบันนา หันต่อหน้าตันต๋า และหันนาคตะไปไปนาจักแล ธัมโม มหาโค รัตนัง ติโลเก สังสารันโต ปิตรา หิ สะระตะวา ธัมโม อันว่าพระสัทธรรมเจ้าอันได้ 84,000 ขันธ์ สวากขาโต อันว่าพระพุทธเจ้าเตสนาไว้แล้วดีนัก มหาเมโค รัตนา หากเป๋นแก้วดวงผาเสริฐยิ่งนัก อันนำเอายังสัตว์โลกตังมวล หื้อป๊นและเถิงฝั่งมหาสมุทรสาครกำหน้า คือเวียงแก้วเนรปานนั้น บ่ฮู้เฒ่าฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดมีใจ๋ใสศรัทธาและเอาพระสัทธรรมเจ้า โดยบทว่า มหาเมโฆ รัตโน ติโลเก สังสารันโต ปิ วารัญญัง สัพพะสัตตานะวา อะปะมัตตัง ปะนะมามิ ธัมมัง อะหัง อันว่าข้า วันตามิ ศิรสา สัมปตา ดังนี้ไป ใจ๋ใจ๋ก็ป๊นจากกังวลอันตราย ตั้งแต่ปัจจุปันนาอันนี้และอนาคตะไป ไปหน้า ตราบต่อเต้าเถิงนิพพานเจ้า แต๊ดีหลีบ่อย่าจะแลนา สังโฆ วิสุทโธ วรทักขิเณยโย สันตินทริโย สัพพะมาลาปะหิโน กุเณหิ สมิทธิปัตโต อนาสโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้าอันบริสุทธิ์ประกอบด้วยศีล สมาธิ ปัญญา อันเป๋นสาวกะแห่งพระพุทธเจ้าแล อะหัง อันว่าข้า วันตามิ ก็นบน้อมขับไหว้ สังฆัง ยังพระสังฆเจ้าอันหาตี้สุดบ่ได้ ศิรสา โดยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คโต อะหัง อันว่าข้าก็ถือเอายังคุณพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า ว่าเป๋นตี้จั้งตี้เปิ้งแก่ข้าแต๊แล อิมัง โลกัง อันว่าโลกอันนี้ มุญจิสสามิ จุ่งจักป่อยป๊นยังสัพพะตุ๊กข์ตังมวลเต๊อะ เย นะรา อันว่าคนตังหลายฝูงใด และได้ฟังธรรมกำสอนแห่งพระพุทธเจ้า อันจื้อว่าโลกวุฒิดวงผาเสริฐนี้ ก็หากจักสมฤทธีเป๋นดี ด้วยเข้าของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้ามิ่งข้าคน มนถีตังหลายมากนักจะแล เต จะ นา อันว่าคนตังหลายฝูงนั้นก็จักประกอบไปด้วยอริยธนะตังเจ็ดประก๋าน คือว่า สัทธาธนัง สีลธนัง หิริธนัง โอตตัปปะธนัง สุตะธนัง จาคะธนัง ปัญญาธนัง เอเต ธนัง อันว่าเข้าของฝูงนี้แล มีแก่ปุคคละผู้ใด ก็หากจักจ๋ำเริญแก่ปุคคละผู้นั้นจะแล โย ปุคคโล อันว่าปุคคละผู้ใดได้ฟังธรรมอันจื้อว่าโลกวุฒิสูตรเจ้าดวงประเสริฐนี้ ก็บ่ห่อนจักมีอายุหมิ่นสั้นสักภวชาติจะแล โย ปุคคโล อันว่าปุคคละผู้ใดมีใจ๋ใส่ศรัทธา ได้แต้มได้เขียนก็ดี ได้หื้อผู้อื่นแต้มและเขียน ได้ปู๋จา เอามาเป๋นตานก็ดี ดังอั้น แม้นว่าได้ไปเกิดจั๊นฟ้าไปบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลายแต๊แล เตียนย่อมประกอบไปโดยสรีสัมปติได้ยิ่งกว่าเตวบุตรเตวดา พญาอินตา พญาพรหมก็มีแล โย นโร อันว่าคนตังหลายฝูงใด และถือเอาธรรมโลกวุฒิดวงผาเสริฐอันนี้เป๋นตี้จั้งตี้เปิ้ง ด้วยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง ดังนี้ไปจุ ข้าพเจ้าเอาเป๋นกรรมฐาน คนผู้นั้นก็จักบ่ได้เป๋นข้าต้านสักภวชาติ จักได้เป๋นเจ้าแก่ต้านจุภวชาติ หีมีด้วยแต๊แล จักประกอบไปโดยสัพพัญญรังสีหกประก๋านจะแล จักหื้อต้านจมจื้นยินดีแก่เฮานั้นจา สถานว่าสัพพัญญูพระพุทธเจ้า อะหะ ก็กล่าวยังคาถาอันนี้ว่า ยะติตังสุขังโลเก ปัจจังคโม ภาวิสสะติ สักกาเตนะ กุสะเลนะ มะยัง สวัมหาเส ดังนี้แล ภิกขเว ดูราภิกขุตังหลาย ยะติตัง มักว่ายัง อิตัง ปุคคโล อันว่าปุคคละผู้ใดมักว่าใค่เถิงสุขในโลกนี้โลกหน้า จึงจักขอโดยบทว่า ปัจจคัง ก็ปลงลงยังต๋น และใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพานนั้น จักป๊นจากภัยในวัฏฏะสงสารนั้นแล ปัณฑิโต อันว่านักปราชญ์เจ้าตังหลาย อันมีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อสร้างสมภารวันนั้น ก็บ่ละเสียยังโลกวุฒิสูตรอันนี้ สักภวชาติจะแล พระพุทธเจ้าจึงกล่าวคาถาว่า ปัญจวัสสะสัตตายุตตัง สักกะกายัง อุปกามิติ อันนี้หื้อปู๋จา สังวาสสวาธิยาย เมตตาภาวนา เปื้อหื้อได้ฮับตับเสียยังหนตางอบายภูมิตังสี่ มีนรกเป๋นต้นแล โย นโร อันว่าคนผู้ใดมีใจ๋ใส่ศรัทธาในคุณแก้วสามประก๋าน ได้เฮียนเอาธรรมกถาอันนี้โดยปากโดยใจ๋แล้ว จวนกั๋นตั้งใจ๋ฟังยังธรรมโลกวุฒิเจ้าดวงผาเสริฐนี้ ตั้งแต่ต้นเถิงป๋าย ก็จักมีอายุมั่นยืนยาว เป๋นดั่งเตวบุตรเตวดา พญาอินตา พญาพรหมตังหลายฝูงนั้น ตุมเห ภวันตา อันว่าต้านตังหลาย กันว่าหอบยับเข้าของเงินคำสัมปติบ่คืน มักว่าป้อยฉิบหาย เป๋นอันตรายต่างๆ จุ่งจักจวนกั๋นตั้งโสตาผาสาทฟังธรรมโลกวุฒิ ดวงอันผาเสริฐนี้ โดยใจ๋อันอ่อนน้อมนบคบยำ ก็จักได้ป๊นเสียจากภัยกังวลอันตราย จากโรคาพยาธิตังมวล แม้นว่าจักริรอมเข้าของเงินคำสัมปติ ก็จักมั่งมูลตุ้นเต้า สวัสดีมีสุข ก้ำจูวร พุทธศาสนาไปใจ้ๆ ตั้งแต่ปัจจุบันชาตินี้ตราบต่อเต้ามหาเนรปาน อันว่าธรรมโลกวุฒิดวงผาเสริฐนี้ อันนักปราชญ์เจ้าตังหลายหากเอามาแต่ในอภิธรรมาปิฎกวุฒิมานั้น ก็เปื้อโผดยังคนตังหลายอันมักบังเกิดด้วยภยะอันตรายตังหลายในโลกนี้ โลกวุฒิสุตตัง นิฏฐิตัง ขียาสังวรรณนาจะด้วยโลกวุฒิสูตร อันพระพุทธเจ้าได้เตสนาแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ สาธุ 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 พุทโธ ติโลกัสมิง สัพพะสัตตาหิตัง สังสาระปันธนัง ดีและอัจจะในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่ามหามูลศรัทธา วัดสะหลีโสดา พระอารามหลวงจุผู้จุคน ได้สนงขงขวายตกแต่งน้อมนำมายังพระราชธรรมเตสนา โลกวุฒิสูตรมาถวายเป๋นตาน เปื้อจักได้เป๋นพละนาบุญกุศลกับต๋นกับตั๋วแห่งเจ้ามูลศรัทธา อันเป๋นมังคละนี้แล้วได้ยกยื่นยอเป๋นตานต๋นตั๋วแห่งผู้ข้าก็ได้ฮับเอา และได้เมตต๋าเตสนา เปื้อหื้อเป๋นพละนาบุญกุศลไปไปหน้า แม้นมูลศรัทธาเจ้าต้านตังหลาย ใหญ่น้อยได้น้อมนำมาอันเป๋นสักการะปู๋จา เป๋นมังคละมงคลนี้แล้ว พละนาบุญนั้นหื้อตานนี้จุ่งได้เป๋นปัจจัยก้ำจู จ๋นตั๋วยังมหามูลศรัทธา ต้านเจ้าตังหลายจุผู้จุคน แม้นจักผาถนาแค่ใดหรือมักใฝ่อันใดก็ขอหื้อได้ เป๋นไปด้วยชอบประกอบไปด้วยธรรม ก็ขอหื้อเป๋นดั่งมโนมัยใฝ่อ้าง สมดั่งกำมักกำผาถนาจุเยี่ยงจุประก๋านนั้นจุ่งจักมี แม้นจักอยู่ก็ขอหื้อมีใจ๋ แม้นจักไปก็ขอหื้อมีโจคลาภะ จะนะผาบแป๊ข้าเสิกศัตรู หมู่มารหื้อได้อยู่สุขเจยบานค่ำเจ๊า อย่าได้แก่เฒ่าชรา หื้อมีอายุวัสสาเตี้ยงมั่นยืนยาวเถิง 120 ขวบเข้าวัสสา แม้นจักฮิก็หื้อปันมา แม้นจักหาก็หื้อปันได้ หลับก็หื้อได้เงินหมื่น ตื่นก็หื้อได้เงินแสน เงินคำแก้วแหวนจุ่งไหลได้ทะถังลงมาแก่มหามูลศรัทธาวัดสะหลีโสดา อันเป๋นเจ้าภาพเก๊าก็ดี แก่มหามูลศรัทธาตังหลายตี้ได้สดับฮับฟัง ยังพระราชธรรมเตสนาอันเป๋นมังคละในทีฆากาละ วันนี้ยามนี้นั้นจุ่งจักมี จยตุภวัง จยมังคลัง จยโสตถี ภวันตุโว จยสิทธิธนังลาภังโสตถี ภาคยังสุขังพลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง มหามูลศรัทธาต้านตังหลายก็ได้สดับฮับฟังรัตธรรมเตสนาตี้พระสัมมาสัมพุทธเจ้าได้เตสนาแก่พญาปเสนทิโกศลราชา มหาราชเจ้าได้ครองเมืองสาวัตถี ในประเทศอินเดียในอดีตกาลล่วงแล้ว เรื่องของโลกวุฒิสูตรนะ พระธรรมเตสนา พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตาหิตัง สังสาระปันธนังสิโน อันนี้เป๋นคาถาธรรมแห่งโลกวุฒิสูตร พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตาหิตัง สังสาระปันธนังสิโน อะหัง วันตามิ สัพพะตา พุทโธ ว่าพระพุทธเจ้า เสฏโฐ ตนประเสริฐ ติโลกัสมิง กว่าโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นประโยชนะแก่สัตว์โลกตังมวลนะ สังสารปันธนังสิโน อันติดอยู่ในโลกสงสาร มักว่าเป๋นดั่งเจื้อกผูกไว้ บ่ฮู้ได้เถิงนิพพาน เต้ามีแต่สัพพัญญูพระพุทธเจ้า หากได้ม้างเสียยังเจื้อกเหล็ก อันมัดไว้นั้นแล อะหัง อันว่าข้า วันตามิ ก็นบน้อมขับไหว้พระพุทธเจ้า ศิรสา โดยหัวแห่งผู้ข้า สัพพะตา ในกาละทุกเมื่อ นี่เป๋นคาถาตี้เฮาได้ฟังธรรม ก็เอาเป๋นบทคาถาไหว้จุค่ำเจ๊า ก็เป๋นมงคลเน่อ ศรัทธาตังหลาย พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตาหิตัง สังสารปันธนังสิโน อะหัง วันตามิ สัพพะตา เต้าอี้เน่อ เป๋นคาถาตี้ได้แปลไว้ตะกี้ ก็เอาเป๋นมังคละ ตี้เฮาได้นับถือเอาพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง แล้วก็จะประกอบไปด้วยอริยะตังเจ็ดประก๋าน อริยทรัพย์เจ็ดประก๋าน ในโลกวุฒิสูตรนี้ตี้พระพุทธเจ้าได้กล่าวไว้ ก็จ๋ำเริญในกำสอนของพระพุทธเจ้า เอาพระธรรมเจ้าสังฆเจ้าเป๋นสรณะ เป๋นตี้เปิ้ง ถือเอายังคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า สรณังคโต ได้นับถือเอาเป๋นตี้จั้งตี้เปิ้ง มุญจิสสามิ อิมังโลกัง อันว่าโลกนี้ มุญจิสสามิ ก็จุ่งได้ปล่อยป๊นเสียยังสัพพะตุ๊กข์ตังมวล ในอริยทรัพย์ตังเจ็ดประก๋านนั้น เป๋นธรรมอันเป๋นอริยะอันประเสริฐ เป๋นอันประเสริฐตี้คนเฮาตังหลายได้ยึดถือแล้วเป๋นมังคละ ประพฤติปฏิบัติในกำสอนของพระพุทธเจ้า อันมีอยู่เจ็ดประก๋าน ในพระธรรมเตสนาเปิ้นสำแดงด้วยอันย่ออันแคบ ในอริยทรัพย์นั้นมีอยู่เจ็ดประก๋าน ก็คือ นึ่ง ศรัทธา ความเจื้อ สอง ศีละ ความประพฤติดีงามตางก๋ายวาจา อันตี้สาม หิริ ความละอายบาป อันตี้สี่ โอตตัปปะ ความกั๋วบาป อันตี้ห้า พหุสัจจะ ความเป๋นผู้ได้เฮียนฮู้นัก เป๋นผู้ตี้ได้ฮ่ำเฮียนมาก อันตี้หก จาคะ อันตี้เจ็ด ปัญญา มีอยู่เจ็ดประก๋าน เป๋นกำสอนอันประเสริฐ เป๋นอริยทรัพย์ตี้พระสัมมาสัมพุทธเจ้าพระองค์ได้สอนหื้อคนตังหลายได้ประพฤติปฏิบัติ เมื่อประพฤติแล้วก็จะได้จ๋ำเริญไปด้วยสัมปัตติ ทรัพย์สมบัติ เข้าของเงินคำ ลาภสักการะต่างๆ นานา ศรัทธาคือความเจื้อในพระพุทธเจ้า เจื้อในพระพุทธเจ้าได้ตรัสรู้ของพระองค์ เจื้อว่าพระพุทธเจ้าเป๋นผู้ฮู้แจ้งหันจริงในสิ่งต่างๆ เรื่องนรก เรื่องสวรรค์ ก๋านเวียนว่ายต๋ายเกิด บาปบุญคุณโต้ษตังหลายตังปวง ในเรื่องของมรรคาผละนิพพาน เป๋นสิ่งตี้ปุถุชนคนธรรมดาสามัญผู้เต๋มไปด้วยอวิชชาตี้ยังบ่ล่วงฮู้เถิงสิ่งเหล่านี้ บ่เหมือนพระพุทธองค์ผู้ทรงประกอบด้วยสติปัญญาฉลาดรอบฮู้ ด้วยวิริยะอุตสาหะภาคเพียร ขันติอดทนสั่งสมบารมีมาหลายอสงไขยหลายกัณฑ์หลายกัป จ๋นบรรลุเป๋นพระสัมมาสัมพุทธเจ้า มีดวงต๋าหันธรรมขึ้นมา หันสิ่งต่างๆ ในโลกตังสาม กามภพ รูปภพ อรูปภพ โลกของก๋านเวียนว่ายต๋ายเกิด ผู้มีดวงต๋าหันธรรมสามารถมองเห็นสิ่งนี้ เฮาก็นับก็ถือเอายังพระพุทธเจ้า มีความศรัทธาในพระพุทธเจ้า อันเป๋นสิ่งตี้เจื้อในสิ่งกำสอน เรื่องตี้พระพุทธเจ้าได้ทรงสอนก็คือ เรื่องกรรม เรื่องวิบาก สัตว์โลกมีกรรมเป๋นของของต๋น เป๋นศรัทธาข้อตี้นึ่ง และอันตี้สองนั้น ศีละ ความประพฤติดีงามตางก๋ายวาจ๋า เมื่อมีศีล เมื่อมีศรัทธาแล้วก็จะประพฤติปฏิบัติต๋ามกำสอน โดยตี้หันว่าทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว รักษาศีล เป๋นสิ่งตี้เฮาหลีกเลี่ยงในก๋านทำบาป ด้วยก๋ำลังศรัทธาของเฮา ก็มีตั้งแต่ฆราวาสญาติโยม ศีลห้า ศีลแปด ศรัทธาตังหลาย พระสามเณรเจ้าก็ได้นับถือศีล 10 สังฆเจ้าก็ 227 นี่เป๋นก๋านรักษาความประพฤติปกติตางก๋าย ตางวาจ๋าตี้เฮาเรียกว่าฮักษาศีล เพื่อบ่หื้อได้เบียดเบียนผู้อื่น บ่สร้างความตุ๊กข์หื้อแก่ผู้อื่น บ่ได้ประพฤติผิดในประเวณี บ่ได้ลักของผู้อื่น เว้นจากก๋านอู้พูดปดมดเท็จ เว้นจากก๋านดื่มสุรายาเมาต่างๆ นี่ก็เป๋นเรื่องของศีล แล้วก็มีหิริ ความละอายต่อบาป โอตตัปปะ ความกั๋วบาป ต่อกั๋น ข้อ 3 ข้อ 4 เมื่อหันว่าบาปเป๋นสิ่งบ่ดีก็จึงละเว้นโดยหิริ ความละอาย กั๋วบาป บ่ทำบาป อันนี้ก็เป๋นเรื่องของหิริโอตตัปปะ ละอายต่อบาป กั๋วบาป อันตี้ห้า พหุสัจจัญจะ ก็เป๋นผู้ได้ฮ่ำเฮียนฮู้มาก ได้ฟังธรรมอย่างสม่ำเสมอ ทำหื้อเป๋นผู้ตี้ฮู้มาก หรือว่าเป๋นผู้คงแก่เรียน เป๋นผู้ศึกษามาก ก๋านตี้ได้ศึกษามากก็ต้องอาศัยก๋านได้ยินได้ฟังจากผู้ตี้มีความฮู้ อย่างมูลศรัทธาตังหลายได้ฟังธรรมตลอด 24 ชั่วโมงนี่ก็เป๋นผู้ตี้มีพหุสัจจะ ได้ฮู้มาก ฟังมาก ญาติโยมตังหลายก็เป๋นอริยทรัพย์อันนึ่ง อันตี้หกก็จาคะ ก๋านเสียสละประโยชน์ส่วนต๋นหื้อแก่ผู้อื่น ลดละความหันแก่ตั๋วของเฮา อันตี้เจ็ด ปัญญา ความฮู้ฉลาด ฮู้ความจริง อันใดเป๋นเหตุเป๋นผล อันใดเป๋นบาปเป๋นบุญกุณโต้ษ ก็ฮู้ แล้วก็ได้ทำหื้อเฮาได้มาประพฤติปฏิบัติ อริยะตังเจ็ดประก๋านนี้ เป๋นทรัพย์อันประเสริฐตี้องค์สัมมาสัมพุทธเจ้าพระองค์ได้สอน และเพื่อหื้อเกิดความร่มเย็นตังสุขในปัจจุบันและในอนาคตะ ไปหน้าก็ควรสะสม ผู้ใดสะสมแล้วก็เกิดสุขกับต๋นกับตั๋วไป วันนี้ก็ได้นำเอาโลกวุฒิสูตร พระธรรมเตสนา อันดวงประเสริฐ เกิดความเป๋นมงคลแก่ปี้น้องตังหลาย แล้วก็ในอริยทรัพย์ตังเจ็ดประก๋าน ด้วยย่อด้วยแควบ อันเวลากาละของรายก๋านก็บ่ปอเปียงเต้าใด ถ้าจะอู้ไปนักก็มันยังยาวไปอยู่ ก็ได้ย่นย่อหื้อศรัทธาสาธุชนตังหลายได้สดับฮับฟังในสาระธรรมเมื่อค่ำยามเย็นในวันนี้ของวัดสรีโสดา พระอารามหลวง ก็ขออนุโมทนาสาธุชนตังหลาย เป๋นผู้ตี้มีพหุสัจจะ เป๋นผู้ได้สดับฮับฟังมาก ได้ฟังธรรมตลอดวัน คือได้ทรงธรรม ฮู้ศิลปะในธรรมมากมายก่ายกอง ได้เป๋นอานิสงส์จากก๋านได้ฟังธรรมตลอด 24 ชั่วโมง สามารถฟังย้อนหลังได้ ก็บังเกิดยังความสุขสวัสดีแก่เฮาต้านตังหลาย ก็เป๋นบุญนะ เป๋นกุศลกับต๋นกับตั๋วเฮา บุญก็เป๋นเครื่องชำระจิตใจ๋หื้อเฮาสะอาดบริสุทธิ์ ถ้าเฮาได้หื้อตาน เฮาก็ได้แบ่งได้ปั๋นหื้อแก่ผู้อื่น บ่ถือโต้ษโกรธเคือง ก็คือหื้ออภัยตาน บ่ว่าจะเป๋นก๋านหื้อตานตังหลายตังปวงก็ทำหื้อเฮาได้บุญกุศล ก๋านหื้อก็เป๋นก๋านเสียสละอย่างนึ่งในตางพระพุทธศาสนา วันนี้ก็จะได้ล่ำลาสาธุชนไปด้วยกาละเวลาได้หมดเสี้ยงไป ขอหื้อปี้น้องศรัทธาต้านตังหลายได้อยู่เย็นเป๋นสุขกั๋นทั่วหน้าก้อย ได้มาปะมาปบกั๋นกับปี้น้องต้านผู้ฟังในวันจันทร์ อังคาร วันพุธ ในครั้งต่อไป วันนี้ขอหื้อทุกต้านทุกคนจุ่มเนื้อเย็นใจ๋ จุ่มเนื้อเย็นใจ๋ จุ่มอกจุ่มใจ๋ มีกำมะกำผาถนาใด ขอหื้อสมดั่งมโนมัยใฝ่อ้างไปจุเยี่ยงจุประก๋าน จุผู้ในคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง